హాయ్ హలో వెల్కమ్ టు నమ్మూస్ వరల్డ్. ఔషధాల సిరి నేల ఉసిరి. ప్రకృతిలో ఎన్నో రకాల మొక్కలు, పుష్పాలు, కాయలు, ఆఖరికి మొక్కల వేర్లు మనిషికి ఎంతో ఉపయోగపడేవి. అదే ఈ నేల ఉసిరి. ఆఖరికి గిల్లితే వచ్చే పాలలో కూడా ఎన్నో ఔషధాల గుణం ఉంది. నేల ఉసిరి ఉపయోగాలు. నేల ఉసిరిలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ అనే లక్షణాలు ఉన్నాయి. నేల ఉసిరిని జ్యూస్గా తీసుకుంటే పొత్తి కడుపులో మంట తగ్గిపోతుంది. అలాగే మూత్ర విసర్జన, మూత్ర ఇన్ఫెక్షన్లు తగ్గిస్తుంది. శరీరంలో ఎసిడిటీ, ఆమ్లత్వం నుంచి ఉపశమనం పొందడానికి నేల ఉసిరి మంచి ఔషధంగా ఉపయోగపడుతుంది. ఆకలి వేయనప్పుడు ఉసిరి ఆకులను రోజుకు ఉదయం, సాయంత్రం నమలడం వల్ల ఆకలి పెరుగుతుంది. అలాగే ఇది పశువులలో కూడా మంచి ఔషధంగా ఉపయోగపడుతుంది. పశువుల కంటిలో నుంచి నీరు కారడం అనే సమస్య ఉంటే గనుక ఈ నేల ఉసిరి ఆకుల రసాన్ని వాటి కళ్ళల్లో 2 చుక్కలు గనుక వేస్తే కంటి నుంచి నీరు కారడం అనే సమస్య తగ్గిపోతుంది.